ఉత్తుంగ కపిల తీర్థం మంటపంలో ముఖం దాకా వచ్చేసిన జలం. అట్లాగే మంటపాల్లో ముఖం దాకా వచ్చేసినాయి. యాత్రికులు వెళ్ళే క్యూ లైన్లలో నీళ్లు వచ్చి చేరిపోయినాయి. జలం చాలా ఎక్కువగా ప్రవహిస్తోంది. ఈ పక్కన చెట్టు గట్టుతో సమానంగా నీళ్లు ప్రవహిస్తున్నాయి. ఆ పక్కన పైన మెట్ల మీద దాకా వచ్చేసినాయి. సోమనాథ స్వామి దగ్గర పెట్టేసి వచ్చేసి ఒక అరగంట అయిందంటే పైకి వచ్చేసాను. ముఖ మంటపాల్లో మంటపం దాకా నీళ్ళు వచ్చేసినాయి, చూడవచ్చు. ఆగిపోయింది కదా, పైకి కొట్టింది కదా ఆడికి.